గైస్ వెల్కమ్ బ్యాక్ టు సరన్ కదా. ఇక్కడ మీరు చూసిన వెహికల్ నేమ్ వచ్చేసి సుజుకి బెలెనో వెహికల్ అండి. సో కస్టమర్ ప్రాబ్లమ్ వచ్చేసి నాకింగ్ సౌండ్ వస్తుందని చెప్పి మన గరాజ్ కి తీసుకురావడం జరిగింది. సో మనం అయితే ఇన్స్పెక్షన్ చేసిన తర్వాత పికప్ ఇష్యూ అయితే నీట్ గా అయితే సాల్వ్ చేసాం. ఇక్కడ మీరు చూడొచ్చు వర్క్ అయితే స్టార్ట్ అవడం జరిగింది. దాని తర్వాత ఈజీఆర్ అయితే నీట్ గా అయితే క్లీన్ చేసి మళ్ళీ అయితే రీఫీడ్ చేసాం. దాని తర్వాత అయితే టైమింగ్ చైన్ అయితే రీప్లేస్మెంట్ చేయడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు వర్క్ అంతా అయిపోయిన తర్వాత కస్టమర్ కి డెలివరీ చేయడం జరిగింది. సో మీకు ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా కానీ మన గారా లొకేషన్ వచ్చేసరికి చింతల్ హైదరాబాద్. సో టేక్ కేర్ ఎవ్రీవన్.